আল্লাহু আকবার। ইয়া আল্লাহ, ইয়া রহমান, জি না, জি না। ইয়া আল্লাহু আকবার। সূরা শামসর তফসির দেখিলে পাইলিবায় সূরা সামুদর ঘটনা। যারা আমি সাব অকল আছো। আল্লাহু আকবার। সূরা যুজু, লা ইলাহা, জিকির করো, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আদ জাতিয়ে প্রথম বিল্ডিং বানাইছইন পৃথিবীর জমিনো, কে কও চাই? আদ জাতি। বড় বড় দুতলা বিল্ডিং বানানেওয়ালা তারা। এর আগে আর কেউ আছলা না। তারাউ অইলা গি প্রথম ইঞ্জিনিয়ার বিল্ডিং বানানির। কও সুবহানাল্লাহ। ইতা বড় বড় আপনার পিলার বানাইয়া তারা বানাইছইন। ইতারেও আল্লায় ধ্বংস করছে। ইনো আছে। কিভাবে ধ্বংস করছে, ইটা ইতিহাস আছে। এরপরে আল্লায় সামুদ জাতিরে কেমনে ধ্বংস করছে, আল্লাহর বায়ার বন্দেগান অকল, إرم ذات العماد التي لم يخلق مثلها في البلاد। ইয়া আল্লাহ, ইতা বড় বড় শহরর মধ্যে এরা আছলা, খালি ফিতনা ফসাদ করতা। একদিন তারা সালেহ আলাইহিস সালামরে কইলা, "এক কাম করো, তুমি অউ অন্তে গিয়া, তুমি তো খালি আল্লাহ আল্লাহ কররায়, যে কররায়, দুই একটা কইলেই ইশারা দিয়া যাইয়ার গিয়া।" কইলা, "তে এক কাম করো, অউ পাহাড় থাকি তুমি একটা উটনি আমরারে বার করি দেও, উট, উট।" কিতা করি দেও? উট বার করি দেও। এখন উট বার করি দেও কইলা, তে এখন ইতা কইলা রে, সালে তো দোয়া করিয়া যুদি উট দিলাইন, তে এক আমরা থুড়া ইয়ে করি। ইলা প্রত্যেক নবী অকলরে সাতাইছইন তান উম্মত অকলে, বুঝছো নি? প্রত্যেক নবী অকলরে সাতাইছইন, ইয়া আল্লাহ। মুসা আলাইহিস সালামরে তো আরো বেশি সাতাইছইন, কারণ কোরআন শরীফর প্রথম থাকি লাস্ট পর্যন্ত মুসার কথা। ঠিক না নি? প্রথম থাকি লাস্ট পর্যন্ত খালি মুসার কথা, মুসার কইতে কইতে মানে 2 দিন শেষ অইতো না, খালি মুসার কথা কইতে। বুঝছো নি? আল্লাহু আকবার। ইলা মুসারে সাতাইছইন, কিলা সাতাইছইন কইতাম নি? ইয়া আল্লাহ, মুসারে সাতাইছইন, তানরে যে সময় ফেরাউনে, অউ ফেরাউনর লগে না নি ঘটনা অইবো। ফেরাউন যে সময় আপনার গেছে, অউ যে ফাড়ি দিয়া, নীল নদ ফাড়ি দিয়া গেছইন যে সময়, فانفجرت منه اثنتا عشرة عينا قد علم كل أناس مشربهم كلوا واشربوا من رزق الله ولا تعثوا في الأرض مفسدين। আল্লাহু আকবার। অউ আয়াতর ব্যাখ্যার মধ্যে লেখইন, 12টা রাস্তা অইছে, অওয়ার পরে অউ তো কথায় কথায় বাড়ি যায়। হযরত উমররে দিয়া এক ব্যক্তিয়ে প্রশ্ন করছিল, "উমর, তুমি যুদি কোরআন থাকি চাইরটা প্রশ্ন উত্তর দিতায় পারো, তে আমি ইহুদি মুসলমান অইযিমু।" কও সুবহানাল্লাহ। কিতার থাকি? কোরআন থাকি যুদি দিতায় পারো। কও চাই, 1 নম্বর প্রশ্ন অইলো, পৃথিবীর এমন কুন জাগা যে জাগাত সূর্যর আলো একবার লাগছে, দ্বিতীয়বার লাগছে না? কোরআন থাকি তুমি ইগুর জবাব দিতে অইবো। যুদি কোরআন পড়িয়া জবাব দিতায় পারো, তে আমি মুসলমান অইমু। কও সুবহানাল্লাহ। আরেকটা প্রশ্ন অইলো গিয়া, আরেকটা প্রশ্ন অইলো, উমর, এ দুই ভাই তারা জন্ম নিছইন একসাথে, একসাথে জন্ম নিছইন, মারা গেছইন একসাথে, কিন্তু দুইজনর বয়সর ডিফারেন্স অইলো, একজন থাকি আরেকজনর বয়স 100 বছর বেশি। কও সুবহানাল্লাহ। কেমনে অইবো? কোরআন থাকি জবাব দেও। বুঝরায় নি? কোরআন থাকি জবাব দেও। আরেকটা অইলো গিয়া, কুন কবরে, কুন কবরে মানুষ লইয়া ঘুরাফিরা করে? কোরআন থাকি তুমি জবাব দেও। সুবহানাল্লাহ। আল্লাহু আকবার। ও মুসলমান, কইতে কইতে তো আর বাড়ি যাইবো গি ভাই, কেমনে যাইতা ইতা? না, না, আর আগে দি না। আমি আধা ঘন্টা সালেহ কইলাই, এনে থাকউক, বুঝছো নি? অনো স্টপেজ থাকউক, আর না আগে দিয়া। সালেহ আলাইহিস সালামর কথা কই। উটনি অখন কইলা, তারান তো তাইন দোয়া করলে তো বার অইযিবো না নি? না, মুসা আলাইহিস সালামর কথা। তখন তারা ময়দানে তিয়র মধ্যে 40,000 মানুষ, কত? 40,000 মানুষ লইয়া গিয়া উপস্থিত অইছইন। এখন তারা কইলা মুসারে, "মুসা, তুমি তো আমরারে লইয়া আইছো, আমরা ইনো খানি কানো পাইমু? কই খানি পাইমু? খানি আমরারে দেও।" বুঝছো নি? ফেরাউনর কবল থাকি তো লইয়া আইলায় 40,000 মানুষরে, আমরা অখন খানি কই পাইমু? আল্লায় কইলা, "মান্না ওয়াস সালওয়া, আসমান থাকি পড়বো, মাগনা পাইবায় আর খাইবায়।" বুঝছো নি? অখন তারা কতদিন মাগনা খাইলা আর কইলা, "আমরা ইতার দরকার নাই রে বাবা, আমরার এক কাম করার।" মুসা আলাইহিস সালামে কইলা, "চাইও কুনুদিন তুমিতাইন খানি জমাইয়া রাখবায়।" আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বনি ইসরাইলর কওমরে আল্লায় বদদুয়া দিয়া গেছইন, যুদি বনি ইসরাইলর কওম অইতা না, তে আমার উম্মতে প্রথম জিন্দে তরকারি পাক করলো অনে, কিয়ামতর আগ পর্যন্ত তরকারি খাইতো পারলো অনে। জুরে কও সুবহানাল্লাহ। ইটা কুনুদিন গান্দা অইলো না অনে, নষ্ট অইলো না অনে। নবীজিও বনি ইসরাইলর কওমরে বদদুয়া দিয়া গেছইন। মুসা আলাইহিস সালামে কইছইন, "আমার কওম, তুমরা ইটা জমাইও না, প্রতিদিন ঘুমাইতা, সকালবেলা উঠিয়া প্রত্যেকর ঘরর সামনে বুনা আপনার ফুলাও আর পাখির গোশত পাইতা।" কও সুবহানাল্লাহ বিহামদি। মান্না সালওয়া মাগনা খানি পাইতা, অতা পাইয়া তারা খুব খুশি। এখন কইলা রে, কত ডেইলি কিলা জমাইতো কে? ডেইলি কে গিয়া তুবাইতো, একদিন জমাইয়া রাখি দি, আর পরর দিন গিয়া আর উঠতাম নায়। তে একদিনর খানি, 2 দিনর খানি একলগে আনিলাই। অউ করলা নষ্ট, অউ অইলো নষ্ট তরকারি। বুঝছো নি? অন থাকি তরকারি নষ্ট অয়। অয় না নি তরকারি? 2 দিন রাখিয়া আনলে আর রাখা যায় না। বুঝছো নি? অউ অন থাকি আইলো, এই যে তরকারি যেগুলা আপনার গান্দা অয়, অউ অন থাকি আইলো। জমানির কারণে। আল্লাহু আকবার। এখন তারা কইলা, "ইতার আমরার দরকার নাই, ইতা আর মাগনার খানি খাইয়ার নে বাবা, এখন আমরারে তুমরা খেত করি খাইতাম, ওয়া আদাসিহা ওয়া বাসালিহা।" বুঝছো নি? আদা, রসুন, পিয়াজ, অতা আমরা কিতা করতাম? খেত করি খাইতাম, অতা থুড়া পদ্ধতি দেও। অউ আইলো খেত করার পদ্ধতি। নাইলে নবীজিয়ে ফরমাইন, আমার উম্মতে বর ঘরো বইয়া বইয়া কিয়ামত পর্যন্ত খাইলো নে। কও সুবহানাল্লাহ। অউ ইতার কারণে ইতা এখনো সাতাইরা, কিয়ামত পর্যন্ত সাতাইবা। বুঝছো নি কিতা কইছি? ইতা এখনো সাতাইরা, কিয়ামত পর্যন্ত সাতাইবা ইতা। বুঝছো নি? মুসারে কইরা, "মুসা, এখন আমরা যে থাকতাম ইকানো, আমরার কাপড় যে ময়লা অইবো, সাবান কই পাইমু? সাবান কই পাইতাম?" আল্লায় কইলা, "জানাই দেও, তুমার উম্মতর কাপড় ময়লা অইতো নায়।" কও সুবহানাল্লাহ। তে আমরার সন্তানাদি যে জন্ম নিবো, ইগুর কাপড় কই পাইমু? আল্লায় জানাইলো, "মুসা, তুমার উম্মতরে জানাই দেও, সন্তান ইগু কাপড় সুদ্ধা জন্ম নিবো।" কও সুবহানাল্লাহ। বুলে মুসারে কইলা, "ও মুসা, আমার সন্তান যত বড় অইবো, ইনো তো বাজারাত কুচ্ছু নাই, তে কাপড় কই পাইমু?" আল্লায় কইলা, "তুমার উম্মতরে জানাই দেও, ইগু যত বড় অইবো, তার কাপড়ও তত বড় অইবো।" সুবহানাল্লাহ। বুঝছো নি? কত সাতানি রে বা, আরো বত্তা আছে, ইতা কইলে আস্তে আস্তে মরবায়। বুঝছো নি? কত সাতানি আছে। এরপরে সূরা বাকারা কান থাকি আইলো, ঘটনা যে সূরা বাকারা গাভীর ঘটনা, কই থাকি আইলো? মুসা আলাইহিস সালামর তান এক ভাতিজা আছিল, এগু তানরে সাতাইছে। বুঝছো নি? অউ সাতাইয়া অন থাকি সূরা বাকারা আল্লায় নাজিল করছে। অউ সূরা বাকারাটা গাভীর ঘটনা আছে সূরা বাকারাত। কও সুবহানাল্লাহ বিহামদিহি। আল্লায় কইছে, কোরআন বুঝো, কোরআনো বউত কিছু আছে, কোরআন থাকি আলোচনা করো, কোরআনো বুঝবায় মুসলমান অকল, কত মজা আছে কোরআনো দেখবায়। আল্লাহু আকবার, জুরে কও আল্লাহু আকবার। বুঝছো নি? এখন একদিন মুসা আলাইহিস সালাম আপনার গিয়া তান জমানাত উলঙ্গ অইয়া মানষে গোসল করতা। আপনারা নাওয়া কইন না কিতা কইন? না গোসল কইন? অয় নি? নাওয়া করিমগঞ্জ কইন। ইয়া আল্লাহ। আচ্ছা, যাও, কিছু হিকছি নাই রে ভাই, আইতে আইতে। আল্লাহু আকবার। এখন গোসল করলা বা নাওয়া কইল না, নাইলা। তখন উলঙ্গ অবস্থায় নাইতা। তো মুসা আলাইহিস সালাম নবী তো উলঙ্গ অইয়া না, ইয়ে করতা না। তাইন দূরই গিয়া কাপড় খুলিয়া পাথরো রাখিয়া কিতা করতা? তাইন নাইতা, গোসল করতা। এখন মুসা আলাইহিস সালামরে তান উম্মতে কইলা, "মনে অয় তান কুনু দোষ আছে।" বুঝছো নি কিতা কইছি? কুনু দোষ আছে এর লাগি তাইন ঘুরিয়া গোসল উসল করইন। বুঝছো নি? কি জাত সাতানি। একদিন পাথরো কাপড় থইছইন, বুখারী শরীফর হাদিস, পাথরো কাপড় থইছইন, আর পাথরে আপনার কাপড় লইয়া দৌড় দিছে। কও না সুবহানাল্লাহ। তারে কইছে, "সাউবি ইয়া হাজার, সাউবি ইয়া হাজার, সাউবি ইয়া হাজার।" ও পাথর আমার কাপড় দে, পাথর আমার কাপড় দে, কইয়া করে দি দৌড়ইন, চিৎকার দিলা, মানষে চিৎকার হুনিয়া কইন, "কে চিৎকার দে?" মুসার আওয়াজর লাখান হুনা যায়, তে বারইয়া দেখো চাই। এখন দেখইন মুসায় দৌড়িরা, কাপড় আগেদি দৌড়ের, আর হকলে দেখিলাইছইন, হাত্তা ওয়াকাফা ইলা মালাইম মিন বানি ইসরাইল, এক বানি ইসরাইলর ছোট্ট এক বাজারো গিয়া পাথর থামছে, অন থাকি কাপড় লইয়া তাইন পেছ দিলাইছইন। মানষেও দেখিলাইছইন, কও সুবহানাল্লাহ। বুঝছো নি? অলা সাতানি সাতাইছইন তান কওমে তানরে। আল্লাহু আকবার। অউ ধরনর, অউ মুসা আলাইহিস সালামর ঘটনা কইলে কইলে আরো বউত সময় যাইবো। বুঝছো নি মুসলমান অকল? বউত সাতাইছইন তান কওমে। অলা সালেহ আলাইহিস সালামে কইলে দোয়া যেখান করবা, অখান তো কবুল অইযিবো গিয়া। সংক্ষেপ করিলাইয়ার। দোয়া করলে বুলে, "অন থাকি অখান উটনি দেও চাই।" কইলা, "উট, উট।" প্রথম কইছইন উট। কইলা, "না, উট না, উটনি।" এখন চিন্তা করছইন যে তাইন দোয়া করলে কিবা উটনি আইতো পারে। তো কইলা, "অউ পাথর থাকি আনো, পাথর থাকি।" কইলা, "না, ই পাথর না, অইতো পারে পাথর কিবা আগেও আছিল কিবা, নানি?" কইলা, "অউ আলাদা, বুখারী শরীফর হাদিস, আলাদা আর এক পাথর আছে। অগু থাকি কও, বালা একটা উটনি বার অইতো, অউ উটনি লাখান নায়, পুরা গর্ভবতী বাচ্চা দেনেওয়ালা অইতো।" কও সুবহানাল্লাহ। কি জাত জিনিস। এখন অউ তাইন আপনার দোয়া করলা, অন থাকি পাথরে ফাটিয়া সুজা উটনি আইয়া দাঁড়াইছে তারার সামনে। আল্লাহু আকবার। والشمس وضحاها والقمر إذا تلاها والنهار إذا جلاها والليل إذا يغشاها والسماء وما بناها والأرض وما طحاها ونفس وما سواها فألهمها فجورها وتقواها قد أفلح من زكاها وقد خاب من دساها كذبت ثمود بطغواها إذ انبعث أشقاها فقال لهم رسول الله বাদে ناقة الله وسقياها। ই উটনি অইলো আল্লার উটনি। জুরে কও সুবহানাল্লাহ। এই সালেহ আলাইহিস সালামর এই উটটাও জান্নাতো যাইবো। জুরে কও সুবহানাল্লাহ। অউ 10টার লগে আরেকটা কইলাম। এলা প্রত্যেকটা 10টার একটা কাহিনী আছে। আল্লাহু আকবার। আল্লার মায়ার বন্দেগান অকল, এই উটনিটা আল্লায় কইছইন, "ইগু আমার উটনি, খবরদার, ইগুর গার মধ্যে আত লাগাইবায় নায়, ইগুরে কুনু জাতর কুনু কষ্ট দিবায় না।" তারা কইলা, "তে কাম করো সালেহ, আমরা দুধ খাওয়ার বড় জানে কর, তে তুমরা দুধ খাবাও না, গাভীর উটনি থাকি দুধ পাইবায় নি কুনুদিন? পাইবায় নি কুনুদিন?" ইয়া আল্লাহ, তাইন কইলা, "বাট যা আছে তুমরার ঘরো বাসনাদি, একবারে কলস টলস ধরিয়া যা আছে ডাম, বড় বড় ডাম অতা লইয়া আও।" ইতাতে কিতা করতাম? হ্যাঁ? ইতা নূহ আলাইহিস সালামরে অলা তান কওমে সাতাইছে। সাতাইছইন না নি? ইয়া আল্লাহ। কইলা, আল্লায় কইলা, "গজব দিমু তুমার কওমরে।" কিতা গজব? নৌকা বানাও। অখন কইন চাই, অউ যে চৈত পাইয়া দিন সামনে আর, ই সময় যদি কেউ নৌকা বানায়, পাগল কইবা না নি মানষে? তো তাইন বড় পাগল, নৌকা বানাইছইন, ইতায় দিছইন ইখান পায়খানা করিয়া ভরিয়া। আল্লায় কইলা, নূহ আলাইহিস সালামে কইলা, "আল্লাহ, তুমি কইলায় আমি জিও করতাম, নৌকা বানাইতাম, ইতায় পায়খানা করি দিলা ভরিয়া কিতা?" বুলে, "সাফ করার ব্যবস্থা আমি আল্লায় করিয়ার।" কও না সুবহানাল্লাহ। ধরছে পেটর বেদনায়, ইগি গিয়া, অন্তে গিয়া আপনার এক বেটি, আপনার মুরব্বি একদম বয়স্ক, কইলে, "রে বাবা, তুমরা হকলটি আশা ফুরাইলায়, আমার আশাখান ফুরলো না, আমারে ধরিয়া নিয়া আমারে অখানো থুড়া পায়খানা করার ব্যবস্থা করি দিয়ে।" ইগু দিয়া গেছে, আবার যাওয়ার লগে লগে আপনার বেটিয়া পড়ি গেছে কুতানির লগে, পড়ার লগে লগে 25 বছর যুবতী অইয়া উঠছে। সুবহানাল্লাহ। কইলে তো ইনো মাল আছে রে, ইনো মাল আছে। অখন কিন্তু পেটর বেদনা ধরাই দিছইন আল্লায়, আইয়া খাইলেও পেটর বেদনা কমি যায়। বুঝছো নি? অখন লেংড়া যেগু আটুত লাগাইলেও কমি যায়গি, কানা যেগু চকুত লাগাইলেও কমি যায়গি। কইলে, "ইনো মাল আছে, যাও, অখন আনো।" আনতে আনতে শেষ পর্যন্ত অলা আল্লায় বেমার দিলো, যেটা বেমারর লাগি খাইন কমি যায়গিয়া। সাফ করিয়া সাতবার ধইয়াও পরিষ্কার। বুঝছো নি? ইয়া আল্লাহ, অলা নবী অকলরে সাতাইছইন। আল্লাহু আকবার। অখন সালেহ আলাইহিস সালামে কইলা, "এক কাম করো, তুমি তাইন অতা আনো।" অখন তাইন কইলা, তাইন যেমনে এই উলানর মধ্যে অলাখান আত দিছইন, দুধ দেওয়া শুরু করছে। জুরে কও সুবহানাল্লাহ। ভর্তি করিয়াও আর আপনার কিতা করতা পারছইন না, সম্পূর্ণ আপনার ভর্তি করিয়াও আর জাগা করতা পারছইন না। জুরে কও সুবহানাল্লাহ। এর বাদে একদিন তারা উটরে মারিলাইলো, আল্লায় গজব দিয়া ই জাতিরে আল্লায় ধ্বংস করছে। ইনো আরো লম্বা রইছে, আল্লায় তৌফিক দিতো। আগামী যদি পারি কুনুদিন, আমি মনে করি এই কয় তারিখ জানি আমার ইমদাদুল্লাহ ভাইর অনো মাহফিল, 28 তারিখ এশা বাদে আমার বয়ান, ইনশাআল্লাহ যদি পারি তে ইনশাআল্লাহ চেষ্টা করবো ওখানে কিছু আলোচনা করার। আল্লায় তৌফিক দিতো। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا الله محمد رسول الله. لا إله إلا الله محمد رسول الله. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. কতজন যুবক ভাইয়াইন ইখানে ইয়ে করছো, ইটা আয়োজন করছো, কতজনে? সাত আট জন। আল্লাহ তুমি কবুল করো। মাই বাপ আছইন নি এরার মাঝে? সবর মা বাপ আছইন? আছইন? সবর আছইন? ইয়া আল্লাহ, আমি বড় অসহায়, আমার মাও নাই, বাবাও নাই। আল্লাহ, যারার মাই বাপ আছইন, হায়াত খান দরাজ করি দেও, যারার নাই, এরার কবররে জন্নতর বাগ বানাই দেউক, আল্লাহুম্মা আমিন। আমার মতন যারা এতিম, মা হারা, বাপ হারা, আমরা প্রাণ খুলিয়া মাই বাপর লাগি দোয়া করি। আর যারা আছইন, এরার খেদমত করার আল্লায় তৌফিক দেউক, আল্লাহুম্মা আমিন। যারার মা নাই, বাবা নাই, বুঝে মার কদর কতখান, বাবার কদর কতখান। বুঝছইন? আল্লাহ, তুমি আমার মাই বাপরে মাফ করি দেও, আমরা প্রত্যেকর মাই বাপরে মাফ করি দেও, আল্লাহুম্মা আমিন। প্রাণ খুলিয়া দিলরে একবারে দিল লাগাইয়া, একবারে মদিনার মুখা আপনার মন খান লাগাইয়া, আপনার আত খান তুলা মারি আল্লাহ নরম করিয়া একবারে দিলরে দোয়া খান করো। এই পরিস্থিতি, সামনে যে পরিস্থিতি, পরিস্থিতি থাকিয়া আল্লায় আমরারে হেফাজত করতো। আবার এই মহামারীর থাকিয়া আমরারে ভারতবর্ষরে প্রত্যেকটা জাতিরে আল্লায় হেফাজত করতো, কই আল্লাহুম্মা আমিন। আমরা ভারতবর্ষ বিভিন্ন জাতির বসবাস, ঠিক না বেঠিক কইনছেন? আমরা প্রত্যেকর লাগি দোয়া করি, শুধু আমরার লাগি নায়, আমরার আশপাশে যারা আমরার হিন্দু ভাইয়াইন আছইন, আমরার অনেক জাতি ভাইয়াইন আছইন, কি হিন্দু, বৌদ্ধ, খ্রিস্টান, তারার লাগিও দোয়া করি, তারাও যাতে আল্লায় প্রত্যেকরে হেফাজত রাখে, আমরারও হেফাজত রাখে, কই আল্লাহুম্মা আমিন। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. الہی دکھا دے ہمیں بلبل مدینہ، بلبل مدینہ میں ہے جنت کا نظارہ۔ دیکھنے کی تمنا ہے ہمیں باغ مدینہ، ایک بار دکھا دے خدا بلبل ہمارا۔ توفیق ہمیں دے تو خدا جانے کو مدینہ، مشکل نہیں پاس تو تیرا تو ہے تو قدیرا۔ ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এ আল্লাহ, পরওয়ারদিগারে আলম, যা কিছু আলোচনা করলাম, আলোচনার মধ্যে যত নমুনার ভুল ত্রুটি বেয়াদবি অইছে, মাফ করিয়া দেও। এ আল্লাহ, সব কিছুরে কবুল আর মঞ্জুর ফরমাও, ইয়া আল্লাহ। সব হকলাইন আপনার হাবিবর খেদমতো পৌঁছাই দেও, ইয়া আল্লাহ। এ আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমার যুবক ভাইগুনতারে কবুল করো, ইয়া আল্লাহ। এই যুবক অবস্থায়, ইয়া আল্লাহ, চাইলে গানর প্যান্ডেল করতে পারতো, ইয়া আল্লাহ। এ আল্লাহ, না করিয়া কোরআনর মাহফিল করছইন, ইয়া আল্লাহ। আল্লাহ, আমার এগুনতারে আপনে মনিবে কবুল আর মঞ্জুর ফরমাও। তারার মাই বাপরে মাফ করিয়া দেও, ইয়া আল্লাহ। আল্লাহ, দাদা দাদি নানা নানি খেশ আকরাবা তামামরে মাফ করিয়া দেও। আল্লাহ, লক্কানো আমরা যারা মা হারা বাপ হারা, ইয়া আল্লাহ। এ আল্লাহ, গত বছর ইলা মাহফিল থাকি যাওয়ার সময় যে সময় রাইত 9টা 10টা বাজি যাইতো, মায়ে ফোন দিয়া কইতা, "বাবা, ঘুরিয়া আইবায়নি না থাকবায়?" যদি কইতাম তাইমু, রাইত 12টা 1টা 2টার সময় কৈলাসহর পাহাড় পাড়ি দিয়া যাইতাম, গিয়া দেখতাম মা সজাগ রইছইন, ঘুমাইছইন না। আল্লাহ, এইবার তো কয়টা মাহফিল থাকি গিয়া দেখি মা নাই। ও আল্লাহ, ইয়া আরহামার রাহিমিন, আইজ কবরর বাসিন্দা রে আল্লাহ। আল্লাহ, আমার মার কবরটা জন্নতর বাগ বানাইয়া দেও, আমার বাবার কবরটা জন্নতর বাগ বানাইয়া দেও, ইয়া আল্লাহ। আয় আল্লাহ, আমার মতো যত মা হারা বাপ হারা তামামরে মাফ করি দেও, ইয়া আল্লাহ। আয় আল্লাহ, মাঘ মাসর শীতর রাইত মারে কষ্ট দিছি, পেশাব পায়খানা করছি, ইয়া আল্লাহ। ঘুম থাকি উঠিয়া ফজরর নামাজরে আদায় করতে পারছি না, ইয়া আল্লাহ। এমত অবস্থায় যদি আপনে কবরো ধরপাকড় করিলাও, আল্লাহ, আপনার কাছে দরখাস্ত করিয়ার, আমরা সুপারিশ করিয়ার, মাহফিলরে উসিলা করি আমরার মাই বাপরে মাফ করি জন্নতর ফয়সালা করিয়া দিও। আল্লাহ, আমরার মাই বাপ যারা জীবিত আছইন, খেদমত করার তৌফিক দিও, ইয়া আল্লাহ। এ এলাকাবাসী তামামরে কবুল ফরমাও, ইয়া আল্লাহ, আমি গুলামরে মাফ করিয়া দেও। আমার বাপর বয়সী বয়সর মানুষ, কত মানুষ নিচে বইতে আছইন মাটির মাঝে। আমি ডালায় চেয়ার বইয়া কইতে লাগে তো। আমার ইতা বাবাজি অকলর হায়াতর মধ্যে বরকত দেও, ইয়া আল্লাহ। আমারে মাফ করিয়া দেও। এ আল্লাহ, আলোচনা করি, বড় বড় কথা কই, আমার মাঝে আমল কর দিও না। যদি আমল না অয়, কিয়ামতর ময়দানো আসামির কাঠগড়ায় দাঁড়ানি লাগবো, আল্লাহ। আমারে আমল করার তৌফিক দেও, যত মানুষে বললাম আমল করার তৌফিক দেও, ইয়া আল্লাহ। এলাকার মা বোন অকলরে কবুল ফরমাও, ইয়া আল্লাহ। এলাকা থাকি যত মানুষ কবরস্থান তামামরে মাফ করি দেও, ইয়া আল্লাহ। এ আল্লাহ, বিশ্বর মুসলমানরে আপনে মনিবে মাফ ফরমাও। আল্লাহ, আমরা ভারতবর্ষরে শান্তির দেশ বানাইয়া দেও। আল্লাহ, এই মহামারী থাকি আমরা হেফাজত করো, ইয়া আল্লাহ। আল্লাহ, আমরার গুনার কারণে বড় বড় বিপদ আমরারে দিও না। আল্লাহ, ক্যান্সার বেমার দিও না, ইয়া আল্লাহ। আলসার বেমার দিও না, ইয়া আল্লাহ। প্যারালাইসিস বেমার দি গয়ের বাটি করাইলাইও না, ইয়া আল্লাহ। এ আল্লাহ, পাথর বেমার দিও না, ইয়া আল্লাহ। এমন বেমার দিও না যে বেমারর কারণে অপারেশন থিয়েটারো যাওয়া লাগবো। আল্লাহ, গুনারে মিটাই দেও। ছোট বড় তামাম বেমার থাকি আমরারে, আমরার আলে আওলাদ গোষ্ঠী করা তামাম মুসলমানরে হেফাজত ফরমাও। আল্লাহ, আমরা ভারতবর্ষ বিভিন্ন জাতির বসবাস, প্রত্যেক জাতিরে মিলেমিশে চলতাম পারি তৌফিক আতা করিয়া দেও। প্রত্যেকটা জাতিরে তার থাকি হেফাজত ফরমাও, ইয়া আল্লাহ। ইয়া আল্লাহ, গুনাহ করলে আপনার কাছে করছি, ইয়া আল্লাহ। আল্লাহ, আপনার কাছে করছি, ইয়া আল্লাহ। আপনে চাইলে তো মাফ করি দিতায় পারো, ইয়া আল্লাহ। আমরা কুনু দরখাস্ত করছিলাম নি আমরারে মুসলমানর কুলো জন্ম দিতায়, ইয়া আল্লাহ? আপনার দয়ার মেহেরবানি অইছে, আমরারে মুসলমানর কুলো জন্ম দিছো, আল্লাহ। আপনার অউ দয়া দি তো আমরারে মাফ করি দিলাইতায় পারো, আল্লাহ। আল্লাহ, আপনার অউ দয়া দি আমরারে মাফ করি দিলাও, আল্লাহ। আমরার মাই বাপরে মাফ করি দেও, এ এলাকাবাসী তামামরে মাফ করি দেও, আমার যুবক ভাই বোনান্তরে আপনে মনিবে মাফ করিয়া দেও, ইয়া আল্লাহ। তুমার বন্দা অকলরে তুমার হাওলা করি দিয়া যাই, আর আমরাও তুমার হাওলা। আমরা বড় কঠিন পরিস্থিতির মধ্যে আছি, আল্লাহ। আপনে দেখরা দিলর ভিতরে, ইয়া আল্লাহ। আমরারে হর হালতে সাহায্য করিও, ইয়া আল্লাহ। আল্লাহ, আপনে সাহায্য করিও, ইয়া আল্লাহ। আপনার গাইবি ইমদাদ আমরারে করিও, ইয়া আল্লাহ। এই নবীজির ইন্তেকালর সময় আপনে আমরার দায়িত্ব লইছো। আপনার হাবিব থাকলে আমরা ফরিয়াদ জানাই না বলে, আল্লাহ, যেলা আমরার দায়িত্ব লইছো, আপনার দায়িত্বে আমরার হেফাজত করিও, ইয়া আল্লাহ। আমরারে হর হালতে সাহায্য করিও, ইয়া আল্লাহ। আমরার যারা আওলাদ আছইন, নেককার দিনদার বানাইয়া দিও। আমরা ইতারে মদুড়ি গাঞ্জুড়ি বানাইও না, ইয়া আল্লাহ। আওলাদর কারণে আমরা জলিল ও খার করিও না, ইয়া আল্লাহ। মারা যাওয়ার বাদে ওলা খার আল্লাহ, দোয়াত আত তুলা মারি দোয়া করতা পারইন সন্তান রাখিও, ইয়া আল্লাহ। মরণর আগে শয়তানর ধুকা থাকি বাঁচাইও। আপনার হাবিবর চেহারা আনোয়ার দেখাই দেখাই কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াই খাতিমা বিল খায়র করি আল্লাহ। ওয়া সাল্লাল্লাহু আলা নবিয়িল কারীম ওয়া আলিহি ওয়া সাহবিহি আজমাইন। আমিন, আমিন। বিরহমাতিকা ইয়া।